కేబుల్స్ ఇక్కడ చూసుకోవచ్చు. మంచి సైజులో ఉంటే ఒంగోలు గిత్తలు అయితే అందుబాటులో ఉన్నాయి. ఏ విధంగా కడుపులు ప్రసాద్ చేద్దాం. చూడొచ్చు ఏ విధమైన గిత్తలు వచ్చేసి ఇది మన దగ్గర నంబర్ లేకుండా ప్లస్ మరి ఇంకా కొట్టలేదు. $1,25,000 1,25,000 ఎన్ని మండల రెండు మండలు ముట్టని పెద్ద ముట్టని ఏదో దానికైతే ఇక్కడ వ్యాపారం నడుస్తుంది. గిత్తలు అయితే మంచి సైజులో ఉన్నాయి. గిత్తలు చూసుకోవచ్చు. ఏ విధంగా జత మీద వ్యాపారం నడుస్తూ ఉంది. ముద్దాడు ముట్ట నీరు గిత్తలు అయితే మంచి సైజులో ఉన్నాయి. కాడబడ్డని గిత్తలే కాడబడ్డది గిత్తలకి వచ్చేసి లేకపోతే వచ్చి కీప్ సపోర్టింగ్ కేబుల్స్ వ్యాపారం నడుస్తుంది. ప్రస్తుతానికి అయితే గిత్తలకి చూస్తున్నారు కదా ఇక్కడ వ్యాపారం నడుస్తూ ఉంటారు. సో అక్కడ ఇక్కడ చూస్తూ ఉన్నారు. ఇక్కడ సేల్ అయిపోతే గిత్తలు వచ్చేసి $1,25,000 చెప్తే $1,10,000 ఇక్కడ సేల్ అయిపోతూ అనుకుంటాం. చూసుకొచ్చే విధంగా 2 పళ్ళ గిత్తలు